음, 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 음. 저는 혁명 경락가이며 리코드, 의술 발명가인 명예 이학 박사 이홍재입니다. 이번 강의는 15번째로 혁명 경락의 이자 경락에 대해서 지난번 이자 경락에 대해서 계속해서 규명을 해 나가겠습니다. 반복해서 말씀드립니다마는 이자는 동양에서 학명으로는 최장이라고 그러고요. 이자는 동이족이 오랫동안 사용해온 이자, 우리말 장기 이름이 이자입니다. 몇 차례 말씀드린 것처럼 이자, 해부학적 용어로는 펜크레아스. 그런데 한방의학에서는 이것은 한의학 개념으로는 없습니다. 이자라는 장기 개념이 없습니다. 그래서 제가 한의학 그러면서 이게 머뭇거리는 게 한의학이라는 것이 학문으로서의 조건을 갖춘 정상적인 구성이 안 돼요. 한의학이라는 것이 정상적인 장기가 정상적인 있는 장기가 없다. 그러면 이게 어떻게 정상적인 학문으로서의 조건을 갖춘 정상적인 의학이 가능하겠어요? 정상적인 의학 학문이 될 수 없잖아요. 두뇌에 대한 게 개념이 없습니다. 두뇌에 대한 개념이. 그러면 두뇌도 없고 이자도 없어. 그럼 그거 뭐야? 그러니까. 그러니까 이게 한방의학에서는 이것을 의학이라고 고집하죠. 근데 이것은 온전한 학문으로서의 조건을 갖춘 정상적인 학문이라고 그럴 수 없어요. 제가 지금 이렇게 비판하면서 이런 경락혁명을 주창하는 이유가 이 경락 시스템 있잖아요. 대단해요. 전 세계의 모든 의학 학문이 통틀어서 이렇게 대단한 의학 학문이 없어요. 근데 대단한 의학의 이론이 허구였다. 대단한 의학의 이론이 픽션이었다. 그 픽션이라고 하는 그 부분은 있었어요. 있었는데 그것을 예, 찾아내지 못해서 어떤 이유에서 그것을 없애버리고 저는 그렇게 생각해요. 없애버리고 그냥 엉터리 이론으로 얼버무려 놨어요. 오늘 설명드려야 되는 부분이 바로 이제 여기에 있는 비장이라는 것과 여기에 이렇게 있는 이자에 대한 설명이에요. 이걸 같이 설명드리지 않으면 안 되는 게 엉터리로 얼버무려는 것을 진상을 규명해서 설명드려야 되기 때문에 이 두 개를 함께 설명드리는 거예요. 자, 해부학적으로 여기에 있는 이자, 이자는 펜크레아스, 그리고 여기에 있는 비장은 스프레인. 그거예요. 완전히 달라요. 이것이 서로 연결된 것이 아무것도 없어요. 연결될 수 없어요. 이것은 스프레인은 이것은 순환계에 속하는 림프 덩어리. 이 이자는 소화계에 속하는 소화액을 분비하고 소화되는 과정에서 포도당이 되잖아요. 그 포도당을 흡수하면 그 혈당이라는 것으로 이게 돌면서 예를 들면 뇌 기능에도 작용하고 근육에도 저장됐다가 그걸 또 에너지원으로 사용하고 이렇게 되는 거 아니겠습니까? 그러는데 그 혈당을 적절히 조절해주는 인슐린이라는 호르몬이 작용하잖아요. 비장에서 인슐린 그거 저 관련 없어요. 이자에서 관련이 있습니다. 이자가 인슐린이라는 호르몬이 분비하는 거거든요. 그러면 이자 장기가 있다는 말이네. 아, 이제 글쎄 그게 내가 답답한 게 그거죠. 한방의학에는 췌장 이자라는 개념이 없다니까요. 없어요.
그걸 비장이 한다고 우기는 거예요. 지금까지. 2200년 전에 황제에게 영추, 구침 12원을 이렇게 편찬할 때는 어떤 이유가 있었던지 간에 그것을 또는 제가 그분들에 대한 비판을 이렇게 좀 완화시키기 위해서 몰라서 그랬던이라는 말을 여기다 더 넣어요. 몰라서 그랬던 정치적인 이유가 됐던 한이 맺혀서 그랬던 그런데 여기 장기 있어요. 장기가 있는 것을 그때 당시에 그 학자들이 장기가 있는 것을 바보라서 이걸 모르겠습니까? 요새 새로 이게 만들어진 거 아니라니까요. 인간이 태생적으로 이거 이자라는 장기가 있지 왜 없겠어요. 근데 그것을 가지고 엉뚱한 전혀 관련이 없는 순환계에 속하는 비장이 소화계에 속하는 이자 예, 역할을 한다는 이것은 완벽한 꾸며낸 얘기입니다. 그 픽션, 소설입니다. 그리고 그 픽션은 허무맹랑한 허구입니다. 그래서 저는 이제 이것을, 이 거짓말을 바로 잡아서 올바른 학문으로 만들자 이거예요. 그러는데 비장이 소학이라는 그 학문은 그냥 여태 하던 분들 그냥 하세요. 저는 내 학문을 말씀드리는 거예요. 우리나라의 11개 한의대와 거기에 속한 500명의 교수님들, 거기에 이 학문을 근거로 면허를 받은 분들 그냥 하세요. 우리나라에서는 뭐 여태까지 100년 동안 그거 해왔는데 그거 안 고친다고 누가 뭐 제재를 가하겠습니까? 그야말로 규제를 하겠습니까? 그거 하세요. 그냥 하세요. 저는 새로운 영역을 만들고자 하는 것이고 이 새로운 영역에 동의하시는 분들, 그분들을 대상으로 하는 거예요. 이분들의 실력이 어느 정도로 대단하냐? 이분들의 실력이 전 세계에 내놓으면 확실히 더 잘해요. 그건 제가 입증할 수 있어요. 새로운 영역에. 이제는 지금부터 시작이 된 그 4차 산업혁명 시대를 맞이해서 저는 그분들에게 우리의 새로운 영역을, 새로운 직업을 창출해주고 싶은 거예요. 여태까지 그냥 짓밟히고 규제 대상으로 됐던 그분들, 이분들이 학력이 모자라서 규제 대상이 됐겠습니까? 평균 학력이 대졸이에요. 그리고 이분들이 경험이 짧습니까? 나는 퇴직하면 경락을 배워서 그걸 가지고 봉사하고 싶어. 이런 분들. 그분들이 인격이 뭐 오염됐습니까? 무료 시술을 해도 침을 꽂았으면, 뜸을 떴으면 그것은 의료법에 저촉되는 규제 대상이 되는 거예요. 그래서 저는 이거 하지 말자. 이거 제발 하지 말자. 의료법에 저촉되는 이거는 제발 하지 마시고 의료법에 저촉되지 않는 완전히 새로운 영역 제가 제시할 테니 새로운 기술이니 이 새로운 기술 이론을 가지고 새로운 기술로 가십시다라고 제시를 하는 거예요. 리코더는 의료법에 저촉되지 않는 새로운 기술입니다. 의술 아닙니다. 이해가 되시죠? 쾌재를 부르실 분 계실 거라고 생각이 듭니다. 리코더는 새로운 영역에서 새로운 기술입니다. 그거예요. 4차 산업혁명 시대에 맞는 정보 기술로 이거 하자는 거예요. 리코더는 역사적으로 어떤 문서나 어떤 서적이나 어떤 논문이나 어떤 이론에서도 제시된 적이 없는 완벽하게 새로운 기술 이론입니다. 이거 의료법에 소속되지 않습니다. 이것이자고 제시하는 거예요. 네. 저는 경락, 혁명이라는 단어가 나오면 여기에 쌓였던 게 뭐 이렇게 터지면서 이제 조금 톤도 높아지고 격렬해지는 게 느껴집니다. 그래서 이자는 팬크레아스고 이 비장은 스프린이다. 이 비장은 순환계에 속하고 이 팬크레아스는 소화계에 속하는 회복적이고 완전히 다른 장기다. 그리고 이제 더 분명히 말씀드리면
여기 예를 들면 이자의 맨 끝은 비자와 이렇게 가깝게 있고, 왼쪽 신장의 위쪽에 해당되고, 위에 뒤쪽에 여기 위 덩어리가 있으면 그 뒤쪽에 복벽에 붙어 있어요. 그리고 길이는 15cm 정도가 되고 무게는 100g 정도가 된다. 그리고 여기서 소화액이 나오는데 그 소화액이 이자의 뿌리 부분, 요 뿌리 부분에 대롱이 12장으로 연결되는데 요게 이제 쓸개에서 나오는 관과 합쳐져요. 그래서 굵어지거든요. 그래서 그걸 굵어졌다. 그래서 바터팽대부라고 하죠. 총담 최관이라고. 요 대퇴팽대부에서 12장이로 합류가 됩니다. 위에서 위에 아래 문이 열려서 위에서 소화된 미즙 상태, 그것이 소화 12장 이렇게 흘러내려가거든요. 위에서 소화된 미즙 내려갈 때 소화액이 분비가 되면서 쓸개즙도 분비가 되면서 이렇게 내려가요. 그리고 소장이 지나면서 막 섞이면서 소화액이 작용을 하는 거죠. 그게 막히면 어떻게 되냐면 이게 쓸개즙이 여기서 막히면 얼굴이 노랗게 돼요. 노랗게 온몸이 손바닥도 노랗고 얼굴도 노랗고 그걸 황달이라고 그래요. 황달. 그런 증상이 되기도 하고 그리고 이제 이자의 분비가 여기서 막히면 뭐가 되냐? 여기서 나가는 이게 막혀 있으니까 작용이 안 되기 때문에 이상이 생기는 거죠. 그리고 소화액이 분비가 잘 안 될 거 아닙니까? 이제 그런 장애가 나타나는 거예요. 그리고 랑겔한스솜에서 알파세포에서 그룹화곤을 분비해서 혈당을 늘리는 작용을 하고 베타세포에서는 혈당을 낮추는 인슐린이 분비되는 거죠. 이런 역할을 이자에서 한다. 이런 얘기고요. 인슐린은 혈관을 통해서 혈액내로 직접 분비가 되기 때문에 내분비 기능이라고 그래요. 그래서 이자의 역할과 위의 역할이 서로 혈의 관계다. 이렇게 설명을 드립니다. 지라. 비장에는 그런 역할 전혀 관계가 없어요. 그러는데 당이 오줌으로 나가는 증상을 당뇨라고 그런다면 저는 그것을 순간적으로 당뇨를 해소하는 결맞춤을 순간적으로 실현할 수 있는 그 포인트가 속한 줄기가 이자의 기능을 회복시키는 것이니까 이경이 아니겠습니까? 이자경이라야 맞지 않습니까? 그것은 이제 다음 시간에 설명을 드리기로 하고 시간이 또 많이 이렇게 지체가 됐기 때문에 이번 시간에는 여기까지 하겠습니다. 제가 이렇게 웃으면 제 책 광고 하죠. 예, 혁명경락, 침경 14경락 도해와 리코드. 이것은 제 출판사에서 출판을 했습니다. 제 출판사 이름은 동의 출판사입니다. 이 책을 저한테 직접 구입하실 분은 여기 전화번호를 이렇게 자막으로 내보내겠습니다. 010-5214-699 문자를 주셔도 좋고 또 전화를 주셔도 좋습니다. 그러면 제가 그 책에 제 사인도 하고 또 보너스로 부록으로 리코드를 규명하는데 사용하는 칩이 있어요. 이홍제 칩을 줄여서 L칩이라고 합니다. L칩. L칩 25개를 보내드리겠습니다. 그리고 혁명경락의 새로운 경락입니다. 혁명경락이 여기 이렇게 표기되어 있는 새로운 경락. 그건 손을 이렇게 들고 있습니다. 손을 들지 않으면 경락 흐름을 정확하게 설명할 수 없습니다. 손을 꼭 들어야 됩니다. 요것도 제가 새로 제작을 한 건데 이것을 전면, 측면, 후면 이렇게 3장. 규격은 국전지라는 규격이 있습니다. 국전지 규격의 이 경락도를 함께 보내드리겠습니다. 이렇게 경청해 주셔서 고맙습니다. 다음 시간에 계속하겠습니다. 고맙습니다.